สวัสดีค่ะพี่น้อง สู่ผู้สู่คน มื้อนี้สาวเจย บ้านหัวนาพาเลาะ พามาลงท่งลงท่า เข้านาปัง เขียวๆ มาเลาะหาเห็ดเผิ้งขมค่ะ เห็ดนอกฤดู ไป ไป สวัสดีครับ งามบ่สาวเจย ดอกจานบานแล้วพี่น้อง ต้นเดือนกุมภา หน้ามีสายน สวัสดีครับ สวัสดีแฟนคลับทุกๆท่านครับผม อ่ะ เปลี่ยนบรรยากาศจากหากบหาเขียดครับ ฮ้อนแฮง มื้อนี้มาแต่เช้าครับ มาเลาะเห็ดขมพี่น้อง เห็ดเผิ้งขม แถวนาปังครับ อ่ะ ตามไปลุ้นกันเลยครับ ว่ามื้อนี้สิหมานส่ำใด คือบ่บิน บ่บินดอก เฮาอยู่ไกลโพด เขาบ่ได้ยิน เอ๊ะ เล่อยู่ อ่ะ ไป พี่น้อง มา ฮะ พอแล้วครับพี่น้อง อุ้ย ใหญ่สัง อุ้ย ใต้ถิ่นก็มี น่ะ ได้บ่ อ่ะ เป็นขนมปัง อ่ะ ดอกแรกแฮงหมานครับ บ่ได้หวังว่าสิได้หลายครับ มาเบิ่ง ได้ไป มาพอได้ ส่อง ก้อยก็มีแฮงคิงแล้ว อุ้ย ก็ดีแล้ว อุ้ย ดอกใหญ่ๆงามๆ เอ้า อุ้ย ปาด เห็ดเผิ้งขมนะครับ อุ้ย ดอกน้อย เสียดาย ดอกน้อย พี่ดอกหนึ่ง อุ้ย เกือบน้ำท่วม อุ้ย ดอกจานไข่ลุน อุ้ย ดอกจาน นี่ นี่ ปาด แสดงว่าเห็ดน้ำท่วมหลายอยู่ เขาปล่อยน้ำมาแล้วเด้ แม่น ปล่อยน้ำมาใส่ อุ้ย ปล่อยน้ำใส่เขาแล้ว สดๆเลยครับ ตึงๆเลย อ่ะ ลุ้นว่าสิได้ส่ำใด แม่น ออกเฉพาะหม่องที่เคยออกเด้อพี่น้อง ไม่ได้ออกทุกพื้นที่นะครับ อุ้ย พุ้นครับดอกหนึ่ง อันนั้นแม่นบ่นั่น เห็ดเผิ้งอีเหลือง เห็ดเผิ้งอันนี้จน เอาจน นั่นแม่น นั่นแม่น อันนั้นแม่นบ่นั่น อันนั้นแม่นอยู่ นะ โอ้ อันนี้ ไป น้ำท่วม นำไปมึงกันนะ น้ำท่วมเสื้อละลายไปในน้ำนี่ เห็ดเผิ้งอีเหลืองจนไอ้ดอกแดงเหรอ โอ้ย เฒ่าแล้ว เฒ่าแล้ว บ่เอา โอ้ ไป นำไปเอาดอกพุ้นพี่น้อง มา นี่ นี่ ปาดเอาเลย แม่นบ่ แม่น แม่นอยู่แม่นบ่ โอ้โห พุ้นดอกหนึ่ง ไหน ใหญ่ๆนั่น ซ้ายมือนั่น นั่นๆๆๆ อยู่เงานั่น เห็นบ่ เดี๋ยวผมสิพาไปเบิ่งใกล้ๆ ย่างนำก้นระวังตกน้ำเด้อพี่น้อง เด้อ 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 เถินๆอยู่ ไฟเกือบไหม้ เกือบสุกล่ะ น่ะ บอก กินได้ว่าซั่น เขาออกอยู่นำบ่งเชือนี่ครับ หม่องเพิ่นเผาหญ้า นำคันแท นี่ ถ้าเป็นดอกบานแบบนี้ความขมก็สิน้อยพี่น้อง แม่น ต้มแป๊บเดียวหายขม แม่น ก้อยได้เลย เขาว่าบ่แม่นขมหลิ้ว บ่ขมเลยค่ะ บ่ บ่ครับ หน้าฝนจั่งสิขมหลิ้ว ขมหลิ้วต้องใช้ ต้องต้มกับใส่ก้านกล้วย ว่าซั่นกะปลีกล้วย จั่งซี้ ก็มีหลายสูตรพี่น้อง เพราะว่าหน้าฝนเป็นหยังเพิ่นคือขม ที่เพิ่นกักเก็บน้ำครับ เป็นฤดูของเพิ่น ดอกเห็ดเก็บน้ำ จริง อิ้ว ดอกใหญ่ๆ อ้าว ดอกใหญ่ๆ มาสองคนก็ม่วนครับ อี๋ ดอกใหญ่ๆ พุ้นดอกหนึ่ง ให้ นั่นอยู่ปิ่มน้ำ นะ ครับ ดอกน้อย อุ้ย ใหญ่ๆตึงๆครับ มึงที่ล่ะ มึงไต่ดอก นี่ ตึงๆเลย ดอกใหญ่ดอกงาม เหน็บบ่ได้ดอก ไป ผมว่ามันแม่นละ แม่นอยู่ จักสิเหี่ยวจักสิตรง ได้อยู่ดอกมั้ง นี่ ได้อยู่ เทื่อย่างนำก้นนี่ก็เสียวๆอยู่เด้อพี่น้อง พอเวลาย่างก็แนมแต่หน้าจอดินี่ บ่ได้แนมขา หาหลวยลงไปในน้ำ นี่อยู่บ่ สังเกตมันกันนะ ส่วนมากเพิ่นสิออกนำปิ่มๆหม่องน้ำนี่ละพี่น้องนี่ เชือมันลอยขึ้นมาปิ่ม ๆ เนี่ย หยัง นี่แหมดอกเห็ดแหม นี่เด้ นั่นละ ได้สัมผัสนอกฤดูก็ เนาะ ได้บายแล้วก็มีแฮงคิงเด้อพี่น้อง คนเคยหาแหม ดอกน้อย น้อยใหญ่บ่เป็นหยัง โอ้ย ขอให้ได้นั่น นี่ นั่นพอแล้ว บ่พอแต่บ่เอามันน้อย เปิดกบ เปิดกบ เรื่อยๆ อยู่เด้นี่ เรื่อยๆ ได้เรื่อยๆ อยู่เด้นี่ ได้เรื่อยๆ อยู่เด้นี่ ทรงไข่อยู่เด้นี่ นี่ เปิดมึงเรื่อยๆ กันนั่นนี่ละ น่าสงสัยอยู่นี่ พุ่มหญ้าพุ่มนี่ละ แม่เปิดงูสิงเพิ่นแล่นออก อย่าว่า อย่าถามหาแนวหมู่นั่น บ่บี เกิดมาบ่ทัน เกือบท่วม เกือบปริ่มน้ำแล้ว หัวยังสดยังตึงคือเก่าเด้นี่ ตึงอยู่ แต่ว่าฮอดมื้ออื่นนี่เปื่อยเด้นี่ อ้าว แซ่บละบัดนี้ ได้แนวแซ่บอีกแล้ว ความหวังของกระดูก เฮ้ย นี่หยังนี่ โอ้ย กะโปะบักพร้าว ธรรมชาติมันรังสรรค์ โอ้ คือเนาะ ชื่อ เห็ดเผิ่งขาลาย อันนี้เห็ดเผิ่งขาลายครับ เฮ้ย ตัวนี้เป็นเชื้ออย่างดีเลย แม่น นี่กำลังเกิดใหม่ นี่อันนี้งามนี่จังสิ นี่มันก็น่ะ หาไปเรื่อยๆ พุ่นละเห็นอยู่ทางพุ่นแน่อยู่ โอ้ย อีดอกน้อยกำลัง ใส่ละ นี่ โอ้ เก็บเลย เก็บเลย ดอกตูม ดอกตูม โอ้ย หัวหล่อน งาม พู้น แม่น เห็นอยู่ เห็นอยู่ ดอกรุ่นนี้บ่ขม นี่ ขมกับขมพอดีแหละพี่น้อง ไปต้ม ไปลวกออกกะ โอเค กินได้ แซ่บ เหมาะสำหรับก้อย แกงก็อร่อย สี นั่นเนาะ ดอกนี้ สีคือใบใหม่เลย ว้า สามดอก นะ ตกบ่เนาะ อย่าตกเด้อ อุ้ย งามๆ เลยครับพี่น้อง อุ้ย อุ้ย หมดแล้วนะ หมดแล้วหลิว เบิดไวแท้วะติ นั่งวะ อยากเก็บโดนๆ นะ สายมาแดดก็เริ่มออกแล้วพี่น้อง โอ้ย เสียงนกเขาแหม เอา เอา เอาอยู่ ฮ้อนคือกันเลยนี่ เอาแล้ว เป็นเชื้ออย่างดี เอานี่แกงอีก โอ้ย มดแดงสิเฮ็ดฮัง นึกว่ามดแดงจ่ออีหยัง ที่ไหนได้ โอ้ย ดอกดี ดอกบักอย่างใหญ่เลย โอ้ย ส้มพอดีเลย ได้อีกครับ นี่ตัดออก เก๋ๆ จังมันบ่ขม แม่น บ่ทันเบิดดิ ไห้ พี่ข้างใต้พี่แหม นี่แหม บ่เห็นน่ะ บ่ โอ้ โอ้ย บ่ได้ครับ เสียดายดิ กำลังออกใหม่ก็มีเป็นพี่ มา อู้ เป็นเงาเลย โอ้ย งาม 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 อุ้ย โอ้ย อีพ่อ หยุมเอาตัวเฮ้ย โอ้โห ปาด เงาบ่เคยออก ปาด เอาได้บ่นี่ หรือว่าเอาบ่ได้ บ่ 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 นี่ นี่ เอาก็ซั่นน่ะ แน่ บ่เฮ็ดหยังซั่น แน่บ่เห็นพอแฮง พอเห็นดอกหน่อยนิดนึง อีพ่ออีแม่ ปื้อ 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 เป็นเงา เป็นเงาเลย นะ พูด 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 ว้าว โอ้ย ตื่นเต้นครับพี่น้อง ตื่นเต้น ตื่นเต้น อุ้ย เงาใหญ่มันอันนี้ นี่มันฝังอยู่บ่ที นี้ บ่เป็นหยัง บ่เป็นหยัง โอ้ย ไปสุยถือกัน บ่เป็นหยัง อุ้ย อ้าว เอา เคลียร์สถานที่ อย่าเต้นขลาดมาเด้อจระเข้ บ่มีดอก นี่ป่าบ่ อุ้ย เดี๋ยว เอาเนี่ย อุ้ย มึงในเปียงพี่น้อง มึงในเปียง มันเป็นจังไดเดี๋ยวนี้ มันคา ฮากแม่งอิหยังดอก ฮากผักโป่งกับบังพอง ย่านเห็ดหล่น นั่นเด้ดอกเห็ดหล่นแล้วนั่น กับหมวกหล่น แต่สะอื่นสะอ่อนเนาะ คือจังเห็ดญี่ปุ่นแหมพี่น้อง เห็ดออรินจิแหม พอละ จังไปเล่มเอาใหม่ เล่มมันไว้อยู่นี่เลย ตัวเน่าๆ ตัดออก ตัดออก เป็นเชื้อ นี่ ออกเฉพาะที่เคยออกนะครับ ก็ว่าอุดรก็มี อุดรออกก่อน ออกหลายอยู่ อุดร อุดรหนองคาย เพราะว่าเพิ่นออกประจ ำ อุดรหนองคาย แม่น เขาหว่าน ราชบุรีก็ออก พูดไป เสียวหญ้าอันนี้ที่บอกอยู่เดี๋ยวนี้ ตัดช็อตนี่ นี่เขื่อนทวน อันอื่นบ่แม่นหยังนี่พี่น้อง ฝุ่น เอาฝุ่น เออ ฝุ่น หายใจบ่สะดวก ดังเมือบอยู่ มันเลยเปียงเป็นเงาเป็นกออยู่แหม เว้นระยะห่างไว้จักมื้อ 8 มื้อ เฮ้ย ได้ก้อยอีกแล้ว ได้อีกแล้ว ใส่กับต้มแกงสดน้ำ ใส่ใบกะเพรา จักบ่แน่ อาจสิแกงกะทิ โอ้ย บ่มัน บ่มันขูดบักพร้าว บ่ คนขูดบ่อึด คนขูดผู้ใด กระโดด นั่นเดียวดอกนั่นก้อนนั่น อู้หูย เดี๋ยวตะโคงออก อุ้ย เน่าถิ่มลงไปก็มี เออ นั่น บ่เป็นหยังดอก ยามนั้นเชื้อเพิ่นก็ปิ่มน้ำคือเก่า ดอก ฝังลึกแท้ๆ เลยค่ะ นี่ ตึงๆ มันเป็นเปื่อยบ่ เปื่อยบ่ เบิ่งก่อน มันดีๆ อันเปื่อยแต่ก็สิได้แต่ขานั่นล่ะ อุ้ย ดอกเปื่อย ดอก บ่ได้ ดอกบ่ได้ บ่เป็นหยัง ตัวแหล่ตัวม่วงก็มี คละเคล้ากันอยู่นำกันเลย เออ แม่นบาดมือละวะหญ้า ระวัง ตัดออกรถบีกออกเลย เออ อันดอกจานนี่บ่เอาออกเลยเนาะ แนมเบิ่งดีๆ เด้อ ดอกเพิ่นคล้ายกันกับใบตองแห้งนี่ดิ ดอกบ้านเมือง บ้านสีเขียว อุ้ย หอมตรงนั่งเลยเพิ่น นั่งเลย เออ โอ้ย มีแฮงดากยาวโลดละติ ถิ่มก็เต็ม แต่เสียดายค่ะ เหง้าย่างง่ายๆ พี่ ก็สิได้พี่ นี่อยู่พี่ ได้บ่ล่ะ บ่ได้ เดี๋ยวดอก อีกดอกหนึ่งอยู่พุ้น น่ะ ของเครือ นี่แหละครับ ต้องหมุนจังซี่อีหลี เพราะว่า โอ้ นิ่ม เพราะว่าดอกเพิ่นส้นอยู่นำเหง้าไม้ เอ้ย เหง้าหญ้า แล้วก็อยู่ริมน้ำ อุ้ย งาม อีกดอกหนึ่งเหรอ ระวังแน่เด้อ ขึ้น ขึ้น ขึ้นหน้า ป๊าด เอาขึ้นหลายค่ะ ขึ้นมา นี่พอ นี่พอ งามบ่ บักอย่างงามเลยพี่น้อง อุ้ย เดี๋ยวแป๊บหนึ่งเด้อ อุ้ย เอ้า กบน้อง กระปาก กระท่วง ผู้ดากสิได้ยิน งาม งามพี่น้อง งามคักเลย เฮ็ดจังได๋คือเงินแท้ ฮะ มันสิแซ่บบ่ แซ่บเบิดนั่นแหละ มา ไว ๆ บอกข่อยขึ้นไป มา มันบ่ไปไสเด้ ลมหม่องหั้นบ่พัดเด้ กินเกี่ยวในหูดัง เออ ต้มน้ำลายเฮ็ดหยัง ก็บ่ได้ว่าเป็นหยัง ก็เหนียวคอ มันส่งสีคืนๆ ซื่อๆ อุ้ย เกือบเต็มตาแม่พี่น้อง อุ้ย มดแดง โอ้โห บ่ว่าแล้ว เออ หงายหลังทวนลงหั้นซะ นี่บ่ ส่องยัง ส่องแล้ว น่ะ บ่บอก โอ้ เอาบ่เก่า จุ่ม อุ้ย ออกเป็นจุ่มเป็นเงาเลยล่ะ เป็นได แกงม่วงๆ ตัด งัดขึ้นมาเป็นกอเลย พี่เด้ โอ้ย อยู่นำ ลามมาพี่เด้ นี่ โอ้ แม่งอันนี้ อิหยังเกาะ ฮากหยัง ฮากเขา บ่ ฮากหญ้า อี ถือ โอ้ย ดอกน้อยก็เสียดาย เอาเลยนะ มันเกิดเรื่อยๆ แม่น เขาบ่ทันถอกอยู่ เขาบ่ทันอันนี้อยู่ สิออกอีกประมาณสองรอบ สองรอบ รอบหนึ่งหรือสองรอบนี่แหละ ประมาณนี้ครับ ออกหลายรอบอยู่ค่ะ มันออกรอบละหน่อย แม่น อันนี้เฮาทิ้งไว้โดน เพราะว่าฝนลงนี่ก็คือ อยู่ป่าอยู่คาเพิ่นก็สิเริ่มแล้ว เริ่มฤดูการเก็บเห็ดขมแล้วจั่งซี้นะ ปีก่อนพู้น เดือนกุมภาไปเก็บอยู่ธรรมราช แม่น ธรรมราช อำเภอ สังขะ แม่น สังขะ สังขะ บ่แม่น นึกว่าแม่นลำดวน บ่ บ่ ผ่านลำดวนซื่อๆ นี่แหละ พอแล้วเบิด มันเบิดล่ะ ของหา นี่ เฮ้ย เกือบเต็มตา งาม แน่นแอดๆ อย่างหนักๆ เลยค่ะพี่น้อง เน้นๆ เลยครับ หนักอึ้งๆ เลยล่ะนี่ ที่สุด สุดยอด หากินหาอยาก หาเห็ดเช้าๆ มื้อนี้ก็ถือว่าหมานอยู่ค่ะพี่น้อง หาเห็ดนอกฤดูกาล หาเห็ดนาปังเนาะค่ะเนาะ ลาไปก่อนสำหรับคลิปนี้ ขอบคุณทุกๆ กำลังใจ ขอบคุณทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ค่ะ ฮ้อนอบอ้าวคือเก่า สวัสดีค่ะ เอาละครับพี่น้อง ขอบคุณทุกๆ ท่านครับผม ลาไปก่อนครับคลิปนี้ พบกันใหม่คลิปหน้าครับ สวัสดีครับ